4.18.180啊，有一擺世尊蹛佇摩訶那伽羅，了世尊共伊的弟子講，比丘們，伊人應世尊，Bhadante，Bhadante 意思也是 Bhante 啦。了世尊講，比丘們，我欲教汝這个四个權力啊，汝人聽，注意好好來，我共汝人講。了蝦米比丘們是彼个四个權力？若是一个比丘講，佇世尊的面前，我聽著這个啦，這个是法，這个是律，這个是先生教的。按呢比丘們，汝免反應，反應閣免看衰彼个比丘的話啦。伊講的話，著欲舉來比共經佮律。若是比共經佮律，伊無對經佮律，汝應該按呢決定，這个定著袂是世尊阿羅漢三藐三菩提的話，按呢茫接受伊比丘們。若是比共經佮律，伊有對經佮律，汝應該按呢決定，這个定著是世尊阿羅漢三藐三菩提的話，按呢應該接受比丘們。這个是頭一个權力啊！啊，我停者來解說啊。佛的意思就是講啊，若是絕對講啦，這个是佛講的話啦。啊，我本身聽著佛講啦。啊，這个是法啦，抑是無伊講這个是律啦。啊，佛的法佮律啦。了佛講啊，汝著欲比共這个經啊，佮律啦。經佮律就是講，這個這个佇巴利的經內面講啊，本是講巴利的經佮巴利的律藏內面啦。啊，佛的這个巴利的經啊，常常啊，佛講啊，咱愛對啊，法佮律啦，法佮律。啊，佛的點聲是講法佮律兩个爾，伊無講三藏啦。啊，尾來啊，伊人啊老輩出家人啊，長老啊，伊人愛寫愛寫，了伊人講三藏啦，三藏是講三个啦，啊，就是講法、律，佮閣一个是論藏啦，論藏是阿毗達摩啦，阿毗達摩啊，但是啊，你若是看佛的經啊，伊逐擺愛講兩个爾啦，伊講啊法佮律啦，啊，汝對是法佮律爾啦，但是佇這邊啊，伊講真正明，就是講法啊，就是講經的意思啦，比共經佮律啊，伊無講比共法，伊講比共經啊，所以若是蝦米人講這个是佛的話，你著欲看有佇佛的這个巴利的經無，有像無，有對無，抑是無有對這个啊律哦，啊佛的戒律啊，啊有對無？這个兩項爾啦，啊，這个是啊特別看啦。了佛閣講啊，若是閣一个比丘講啦，佇蝦米蝦米位，這个僧團徛啦，佇彼个僧團的面前，我聽著這个，這个是法，這个是律啊，這个是世尊教的。按呢比丘們，汝免反應，閣免看衰彼个比丘的話，伊講的話著欲舉來比共經佮律。這个是第二个權力。若是閣一个比丘講，佇蝦米蝦米位，真正濟長老比丘蹛，伊人多聞多聞啊，widely learned 啊，真正識佮佛理，會曉背法，會曉背律的。佇遮个長老比丘的面前，我聽著，這个是法，這个是律，這个是世尊教的。像按呢，伊講的話著欲舉來比共經佮律，這个是第三个權力。若是閣一个比丘講，佇蝦米蝦米位，一個長老比丘蹛，伊有多聞，真正識佮佛理，會曉背法，會曉背律的。佇彼个長老比丘的面前，我聽著，這个是法，這个是律，這个是世尊教的。像按呢，伊講的話著欲舉來比共經佮律，這个是第四个權力。啊啊，所以這个這个經我無汝讀了啦，啊，所以較了佛會講教的啊，佛的話較了是揣著佇這兩个啊兩个藏爾啦，啊，毋是三藏啦，兩藏實在是經佮律爾啊。